กับคนทำบุญต่างๆ เมื่อกระทำแล้วมองเห็นผล เพราะว่าเจ้าของทำลงไปสิ่งใดสิ่งหนึ่ง ทำลงไปแล้วมันเกิดความดีใจ ปลื้มใจ พอใจ บุคคลอื่นสิว่ายกย่องสรรเสริญก็ตาม หรือกล่าวร้ายให้ร้ายก็ดี แต่ใจนั้นบ่ได้สะท้าน บ่ได้หวั่นไหว พอใจในการกระทำเจ้าของ บ่ได้สะทกสะท้านแกล้วกล้า แล้วก็มีปัญญาฉลาด มองเห็นคุณเห็นโทษ นั่นเอิ้นว่ากุศลปรากฏเกิดขึ้นตามบุญ เหตุที่กล่าวเช่นนี้ เว้าสู่ฟังตอกย้ำบ่อยๆ ก็เพื่ออยากให้พวกเฮานี่เข้าใจในการกระทำ เพราะเหตุที่ว่าบางครั้งคนเฮาส่วนมากมนุษย์ ขึ้นชื่อว่ามนุษย์ ก็ย่อมได้ห่วงอยู่ในวัฏสงสาร ก็ย่อมพอใจยินดี เพลิดเพลินในความสรรเสริญ บ่พอใจบ่ยินดี เป็นทุกข์ในความนินทา เป็นธรรมชาติ เป็นจั่งซั้นตั้งแต่ไหนแต่ไรเกิดขึ้นมา แต่คันมีฉลาด มีปัญญา มีบุญ บุญเพิ่นว่าบุญแปลว่าเต็ม แปลว่าตัด แปลว่ากอง คันเว้าลักษณะความแปล ถ้ามีบุญมันเต็มใจ ใจบ่พร่อง ใจบ่บกพร่อง เมื่อใจบ่พร่อง มันก็บ่ได้สะท้านหวั่นไหว มันก็บ่ได้เอิกเกริกเฮฮา บ่ต้องได้ยินเสียงสรรเสริญหรือนินทา ก็เหมือนกับที่เว้าว่า เหมือนกับน้ำ ถ้าเอาหายใส่กวด ถ้ามันบ่เต็ม เอิ้นว่ามันบกพร่อง เมื่อสั่นมันก็มีเสียง น้ำ เมื่อหายใส่กวดเต็มอัตรา มันบ่พร่อง สั่นมันก็บ่เต็ม บุญเมื่อเกิดในใจคนใด เมื่อบุคคลกระทำสิ่งใดก็ตาม เมื่อมันเต็มอยู่ในใจ มันก็บ่พร่อง บ่ได้สะท้านหวั่นไหวในเสียงคนสรรเสริญ พอใจหมกมุ่น บ่ได้เสียใจในคนที่นินทา ใจหนักแน่น นั่นบุญเอิ้นว่าเต็ม บุญเอิ้นแปลว่าตัด ตัดความตระหนี่ขี้เหนียวในใจออก ตัดสิ่งที่บ่ดีในใจออก แปลว่ากรอง บุญนี่เป็นตัวกลั่นกรอง พินิจพิจารณา ทำให้บุคคลนั้น เมื่อบุคคลใดมีบุญอยู่ในใจ ก็เป็นไปเพื่อความที่เบิกบานแจ่มชื่นอ่อนน้อม มองเห็นคุณเห็นโทษ อยากกระทำยิ่งๆ ขึ้นไป นั่นแปลว่ากรอง แปลว่าเป็นการกลั่นกรอง เหมือนกับการที่เขากรองน้ำ เมื่อจับน้ำมา มากรองน้ำ ก็หวังเอาความสะอาดของน้ำมาดื่มมากิน สิ่งที่สกปรกโสโครกตัดออกไป การว่ากรอง การกระทำกรองนั้นก็คือกัน เมื่อลงมือทำสิ่งใด สิสร้างศาลา ปลูกวิหาร ลานเจดีย์ ทำความสะอาด ปลูกต้นไม้ ทำสาธารณประโยชน์ ในวัดก็ตาม นอกวัดก็ตาม ก็ย่อมมีคนสรรเสริญ ก็ย่อมมีคนนินทา มันเป็นคู่ประกอบกัน เมื่อจิตใจเข้าไปสู่การตัดการกรอง ไปตัดความบ่ดีออก บ่ให้ใจเจ้าของโมโห ข่มความโกรธไว้ เมื่อคนนินทา บ่แสดงออกมา บ่ไปโต้ตอบโดยกาย หรือวาจาให้ร้าย บ่พูดคำหยาบ โดยโทษกล่าว อันเป็นคำเว้าถึงโคตรเชื้อวงศ์ตระกูล บ่ไปยุยงเพื่อสิให้แตกแยก นั่นไปตัดออก กลั่นกรอง เอาแต่สิ่งที่ดี มองเห็นคุณเห็นโทษ อ่อนน้อมถ่อมตน จิตใจเบิกบาน นั่นเรียกว่า เหมือนกับไปกรองน้ำ ได้น้ำสะอาด แล้วก็นำมาดื่ม นั่นแหละจึงเอิ้นว่าบุญแปลว่าเต็ม แปลว่าตัด แปลว่ากรอง ชำระออกซึ่งความบ่ดีอยู่ทางใน ความโหดร้าย ความชั่ว ความมืดมน ความอิจฉาริษยา ความตระหนี่ขี้เหนียว เหล่านั้น ถ้าบุญเกิดขึ้น ความเหล่านั้นสิหายไป บ่เสียดายกำลังกาย บ่เสียดายแม้แต่ทรัพย์ ทรัพย์ภายนอกภายในบ่เสียดาย เหตุนั้นพระพุทธเจ้าเพิ่นจึงว่าว่า เมื่อบุญเต็มรอบดังเช่นเป็นพระโสดาบัน ผู้มีศรัทธาหลาย พระพุทธเจ้าจึงห้ามภิกษุว่าบ่ให้ไปขอของแก่พระเสขบุคคล เพราะพระเสขบุคคลพวกนั้น เมื่อสมณชีพราหมณ์ไปขอ สิ่งใดเขาสิให้เบิด เพราะหยัง เพราะจิตมันเกิดบุญเต็มแล้ว มันก็มีความตัด สามารถสละออกได้ ตัดความตระหนี่ขี้เหนียว แม้แต่ขอผ้านุ่งก็สามารถแก้ให้ได้นะ ในครั้งพุทธกาลมี บางครั้งแม้แต่ขอเนื้อ ดังเช่นเคยกล่าวสู่ฟัง ไปซื้อเนื้อบ่ได้ก็ขอน้ำต้มเนื้อ ไปซื้อบ่ได้ก็เถือปาดเอาเนื้อขาเจ้าของมาต้ม พวกเหล่านั้นคือผู้ที่จิตบ่พร่อง จิตมันเต็มด้วยบุญ เป็นกุศลขึ้นมา มองเห็นคุณเห็นโทษ วัฏสงสารเห็นภัย ก็รีบขวนขวายสะสมบารมี อยากให้คนอื่นได้ดี มีความเมตตา เมื่อความเมตตาปรากฏขึ้น โหดร้ายก็หายไป นั่น เมื่ออยู่ในมนุษย์ก็จิตใจดี เมื่อบันเทิงอยู่ในสวรรค์ ก็ย่อมเป็นใหญ่ในสวรรค์ บันเทิงในสวรรค์ เมื่อบุญเกิดขึ้น บางครั้งบุญอาศัยการสละทรัพย์ บางครั้งอาศัยกำลัง บ่มีทรัพย์แต่ใช้กำลัง ซอยเฮ็ดซอยสร้าง บางครั้งก็เอาร่างกาย โดยการรักษาศีล ทำให้เกิดบุญ นี่คือทำให้บริสุทธิ์ ลักษณะความแตกต่าง ศีลเป็นการบริสุทธิ์ รักษาภายนอกให้บริสุทธิ์ สมาธินั้นไปรักษาภายในให้บริสุทธิ์ ถ้าสมาธิยังบ่ทันดีตั้งมั่น ภายในจิตใจก็ย่อมวุ่นวาย หมกมุ่น ทุรนทุราย สุขทุกข์ นินทาสรรเสริญ คลุกเคล้ากันไป เพราะจิตยังบ่ทันตั้งมั่น จิตยังกวัดแกว่งกระสับกระส่าย รักษาบ่ทันได้ สมาธิยังบ่ทันตั้งนะ ถ้ากายยังบ่ทันตั้งมั่น บ่ทันบริสุทธิ์ด้วยศีลไปรักษา มันก็ย่อมมีการลักเล็กขโมยน้อย การเว้าก็ย่อมเป็นไปด้วยความการเว้าหยาบคาย ส่อเสียด อิจฉาริษยา ทำให้เกิดความแตกแยกสามัคคีได้ เพราะบุคคลนั้นศีลบ่ทันสมบูรณ์ ศีลรักษาบ่ทันได้ ก็ยังพร่อง เพิ่นว่าถือว่าพร่อง ก็ย่อมท่องเที่ยวไปในวัฏสงสารอีกนมนาน ยังจะตกนรกหมกไหม้ไปตามกรรมตามเวร การกระทำโดยกาย การกระทำโดยวาจา โดยปากของเจ้าของ เฮาสิเห็นก็ตาม บ่เห็นก็ตาม เฮาสิฮู้ก็ตาม บ่ฮู้ก็ตาม แต่สิ่งนั้นมันย่อมเป็นจั่งซั้นตามธรรมชาติของมัน เวียนว่ายตายเกิด แม้นเฮาบ่ฮู้ก็ตาม ฮู้ก็ตาม ที่พระเจ้าเพิ่นเว้า ผู้มีปัญญาก็พอเข้าใจฮู้ พอทำกุศลให้ถึงพร้อมเหมือนกับผู้เพิ่นมีศีลมีธรรม มองเห็นคุณเห็นโทษ มีปัญญา มีกุศลในใจ มองเห็นการกระทำของตนเองเป็นไปเพื่ออนาคต เพียงแต่ได้ฟังหน่อยเดียว จะน้อมใจไปเพื่อการกระทำ บ่แม่นเว้าตั้งแต่ปาก น้อมใจเพื่อการกระทำ ลงมือ บ่ได้สะทกสะท้าน มั่นคง ต่อบุคคลที่กล่าวให้ร้ายเว้าจั่งใดก็ตาม ดังเช่นยกตัวอย่าง ในมงคลวิลาสินี พระไตรปิฎก ที่เฮาทั้งหลายได้ร่วมกันสร้างไว้วัด เล่าถึงความเป็นมาของพระอินทร์ ซึ่งเป็นจอมเทพอยู่ในชั้นสวรรค์ดาวดึงส์ เป็นผู้ใหญ่ เกิดเป็นมานพ มีนามว่ามัคคะมานพ ในหมู่บ้าน มื้อหนึ่งวันหนึ่งเดินทางไป ไปเห็นพวกข้าราชการ พวกเจ้าพวกนาย เขาได้อยู่ดีกินดีกระทำดี แล้วก็เว้าสนทนากัน เขาก็เว้าเรื่องสูงๆ บ่ได้เว้าคือพวกชาวบ้านธรรมดา เขาบอกว่า พระจันทร์ พระอาทิตย์ มีเทพบุตร พระจันทร์ มีเทพบุตร พระอาทิตย์ เขาเว้าถึงมีเทวดา เทพสภา มีเทวดาตนนั้นตนนี้ เขาชุมนุมคุยกัน มัคคะมานพนี่ได้ยินจั่งซั้นก็เลยเกิดความคิดว่า เออ พวกเหล่านั้นเขาเป็นผู้มีบุญ ได้สะสมมา ได้เป็นเจ้าเป็นนาย ข้าราชการ อยู่ดีกินดี ที่พักดี เขาก็เว้าถึงที่อันสูงๆ เว้าถึงทวยเทพเทวดา เว้าถึงการประกอบบุญกุศล ให้ไปเป็นเทวดา เฮาเกิดมาเป็นชาวบ้านธรรมดา เฮาควรสิทำสิ่งใดจั่งสิเป็นบุญ อย่างน้อยๆ เฮาควรจะต้องให้มีบุญเกิดขึ้นเพื่อสิได้เกิดในที่ดีและไปเป็นเทวดา เป็นเทพชั้นใดชั้นหนึ่ง ตราบใดยังเวียนว่ายตายเกิด ก็เลยว่า มื้อหนึ่งวันหนึ่ง ตื่นขึ้นมายามมื้อเช้า ไปยืนอยู่ในสถานที่หนึ่งแล้วก็ ดินขี้เหงื่อมันหกหม่องหั้น ก็เลยเอาตีนไปเหยียบไปย่ำให้มันหลุบมันราบเสมอ ทีน้อยๆ ต่อมาเจ้าของหนีไป คนมาภายหลังมาเห็นหม่องมันแปนก็ไปยืนไปพักอยู่หั้น ก็เลยมองเห็นว่า เออ ขนาดเฮาเฮ็ดเล็กน้อย คนเหล่านั้นมาก็มายืนเพราะหยัง ธรรมดาคนก็มักชอบที่สะอาด ที่พักข้างทางก็ดี จะเรียกว่าเฮาควรทำสิ่งนี้เพื่อให้เกิดเป็นบุญ เฮ็ดบุญ ต่อจากหั้นก็ทำความสะอาดให้หลายขึ้น กว้างเป็นเดิ่นแปน คนย่างไกลไปมาก็มาพัก นั่งเซามีแฮง ยืนเซามีแฮง ก็เหมือนกับพวกเฮาเดินทางเนี่ย คันไปหม่องใดมันย่างไป หม่องใดมันแปนมันหยังก็อยากพักอยากเซา เมื่อเดินทางไปในทิศสานุทิศ ตั้งแต่คราวสมัยย่างนี่ คนชั้นนั้นก็คือกัน เพิ่นนี่ก็เลยเกิดดีใจเมื่อเห็นคนมาพักที่เจ้าของ ก็เลยว่าบุญนี่เกิดขึ้นในใจเฮา เฮาควรทำให้ยิ่ง ว่าแล้วตื่นยามมื้อเช้า ออกจากบ้าน ได้จอบได้เสียม ไปที่ทาง คนเดินจร ไปถากไปถาง ไปขุดก้น ทุบขี้หินลงให้มันราบเรียบ สร้างปะรำขึ้นให้คนพัก ไปเบิ่งสถานที่พักของคนเดินไป ท่าน้ำลง ไปเฮ็ดท่าน้ำให้เขา ไปเฮ็ดสะพาน ผูกมัดดึง ไปให้คนข้ามขัว ข้ามสะพาน ไต่ไปมา เฮ็ดจนแต่เช้าไปฮอดค่ำกลับมา หมู่พวกสหายก็เลยถามว่า "ห้วย ท่านมัคคะมานพ เจ้าไปทำงานอิหยังแต่เช้าจนฮอดค่ำ มื้อใดก็มาแต่ค่ำ" ก็เลยว่า "เฮาไปเฮ็ดบุญ" เฮ็ดบุญจั่งใด ไปถากถนนหนทาง ไปทำความสะอาดสถานที่คนเดินจร ไปผูก สะพานให้คนเดินทางข้ามลำน้ำ ก็เลยว่า เมื่อเป็นเช่นนั้น เมื่อเจ้าท่านเฮ็ดจั่งซั้น เฮามีเวลาว่าง เฮาก็สิไปเฮ็ดนำ ว่าให้หมู่ฟังถึงบุญ ว่าตนเองได้ไปฟังพวกข้าราชการเหล่านั้นได้คุยกันถึงว่า ในดวงดาวในจักรวาล ในโลกนั้น นอกเหนือจากเฮาไปมีพวกเทวดาเทพบุตรล่องลอยไปในอากาศ เพราะเขาได้กระทำซึ่งบุญกุศลไว้ในภพ เพราะฉะนั้นเฮาก็เลยตั้งใจกระทำสิ่งนี้ เพราะได้ยินคำนี้มา หมู่นั้นเกิดศรัทธานำ แล้วเฮาสิไปซอย มื้ออื่นไปซอยกันเฮ็ด ไปถากถางถนนหนทาง คนเที่ยว ริมทางให้คนพัก นอกจากนั้นก็เลยปลูกกระต๊อบขึ้น ศาลาริมทาง ปลูกศาลาริมทางขึ้น ให้คนท่องเที่ยวไปมาได้พักพาอาศัย ตักน้ำ ขุดน้ำไว้ น้ำสร้าง น้ำดื่ม น้ำกิน คนเหล่านั้นเคยกินเหล้าเมาสุรา ยามมื้อแลงกลางเว็นบ่มีแนวเฮ็ด ไปร้านค้า ไปร้านขาย กินเหล้าเมาสุรา แต่กลับเซาดื่มเซากิน เฮ็ดงาน การกระทำงานทำบุญ นั่นเอิ้นว่าบุญ เพิ่นเฮ็ดบุญ อีกพวกหนึ่งบาด พวกผู้เป็นเจ้าเป็นนาย เป็นผู้ใหญ่บ้าน กุดุมพีในหั้น เห็นคนเหล่านั้นเฮ็ดจั่งซั้น คนทั้งหลายมาพัก เขาก็ย้อง โอ้ย ผู้ใดล่ะมาเฮ็ดไว้ มาดีแท้ โอ้ เขาเกิดความบ่พอใจ หาเรื่องใส่ เว้าถากถาง ความอิจฉานั่นเอง ไปแกล้งทอพระราชา ข้าแต่มหาราช บัดนี้มีโจร พวกขี้โจรปรากฏขึ้นในหมู่บ้าน ซึ่งเป็นโจรอันตราย พระราชาก็เลยว่า อยู่ไส อยู่หั้นอยู่นี่ คันเป็นซั้น เจ้าจงนำคนไปจับโจรเหล่านั้นมา กับนำคนไปจับ พวกนั้นกำลังทำที่พักคนริมทาง มีเพื่อนสหายบริวาร 32 คน เฮ็ดศาลาริมทางพักกินข้าวกลางเว็นอยู่ พวกนี้ไปแล้ว ทหารไปแล้วจับมา โดยบ่ได้ฟังเสียงคำสั่งของพระราชา มาฮอดพระราชาก็บ่ได้ไต่สวนทวนถาม เพราะเชื่อว่าข้าราชบริพารเว้าจริง พวกกุดุมพีนั้นเว้าจริง สั่งลงโทษ เฮ็ดจั่งใด ให้ช้างเหยียบ เอาไปนอนให้ช้างเหยียบมันตาย หลังจากนั้นก็เอาไปนอนไว้ 33 คนน่ะ ไว้ให้ช้างเหยียบ ขณะถูกจับปั๊บ จิตใจของมคามานพผู้เป็นหัวหน้า ความสะท้านหวั่นไหวบ่มี เพราะเจ้าของมั่นใจว่า การกระทำของตนเองบ่ได้เบียดเบียนคนอื่น เฮ็ดเพื่อประโยชน์เพื่อคนอื่น แล้วก็บ่ได้หวังความสรรเสริญยกย่อง คนนินทาให้ร้าย ก็บ่ได้สะท้านหวั่นไหว ตนเองกระทำในสิ่งที่ดี บุญ ใจบ่ได้หวั่นไหว จิตก็ยังเป็นบุญคือเก่า พวกผู้หญิงทั้งหลายบาด ในหมู่บ้าน พวกเมีย พวกหยัง ซึ่งเป็นบริวาร 30 กว่าคนนั่น แม่ญิงทั้งหลายถืกเห็นเขาจับผัวนั่น ก็มีความคิดเอาใจออกห่าง เว้า แทนที่สิให้กำลังใจ ก็เว้าถากถาง ถากถาม ถางตื่ม ว่านั่นละ ไปเฮ็ด เฮ็ดไปเฮ็ดมามัน ว่าแต่ว่าเฮ็ดบุญ บัดเฮ็ดแล้วเห็นบ่มันผิดกฎหมาย เฮ็ดไปทั่วทีปทั่วแดน ให้เขาจับไป ผิดกฎหมายบ้านเมือง ปฏิเสธ ย้านเจ้าของมีเรื่องมีราว ถูกจับปรับไหมใส่โทษนำ หญิงทั้งหลายเหล่านั้น ผัวถูกจับไป 33 คนเข้าไป ไปแล้ว มคามานพถามสหายทั้ง 32 คนกำลังนอน เขาสิเอาปล่อยช้างให้เหยียบ ก็เลยว่า สหาย พวกท่านกลัวความตายบ่ พวกท่าน ยังสิเชื่อเฮาต่อไปอยู่บ่ พวกเหล่านั้นก็ว่า สหายมาณพ พวกเฮาเชื่อท่านจนได้ถูกจับมา เพราะความเชื่อว่าบุญ กระทำซึ่งบุญกุศล จึงได้ถูกจับมา แต่คันบ่เชื่อท่าน ต่อไปก็บ่มีแนวเชื่อ เพราะเฮาก็สิจบชีวิตตายนำกันอยู่แล้ว แล้วแต่สิเฮ็ด เฮ็ดจั่งใด ก็แล้วสหายทั้งหลาย ชื่อว่าบุญนี่ เมื่อคนกระทำแล้ว ย่อมบ่เสียเปล่า บัดนี้เฮาบ่มีโอกาสได้แก้ต่าง เฮาจงมาตั้งสัจจะกิริยา พวกท่านทั้งหลายจงตั้งใจ ตั้งสัจจะกิริยา อาศัยบุญนี่ล่ะ บ่ได้ไปเอิ้นหาผีสางนางไม้ ตั้งสัจจะกิริยาว่า ถ้าพวกเฮาเป็นโจร ดังที่เขาหาเรื่องใส่ แก่พระราชามีโทษมีภัย ขอให้ช้างเหยียบตาย แต่คันหากว่าพวกเฮาบ่ได้เป็นโจร บ่มีพิษมีภัยต่อพระราชา กระทำไว้ซึ่งบุญกุศลที่เฮาได้กระทำดีแล้วนะ ขอช้างทั้งหลายอย่าได้เหยียบ ขอให้พวกสหายทั้งหลายจงตั้งสัจจะกิริยา เว้าต่อกัน พวกนั้นก็ถึงคราวคับขันก็มีเท่านี้ละ สหาย หัวหน้าพาว่าก็ว่านำ ตั้งสัจจะกิริยาขึ้น พระราชาสั่งคนปล่อยช้างเข้าไปเหยียบ เมื่อปล่อยช้างเข้าไป ช้างเข้าไปถึงระหว่าง ช้างทั้งหลายบางโตก็หยุดชะงักฮ้อง บางโตก็ตื่นตระหนกตกใจ แล่นหนี นายควาญช้างสิบังคับก็บ่ไป มีแต่ถอยหลัง ใส่ขอสับ บีบบังคับให้เหยียบ มันก็บ่เหยียบ หลังจากนั้น ผู้ยุยงส่อพระราชาก็แล่นไปฟ้องพระราชาอีกว่า ช้างมันบ่เหยียบ มันตื่นหนี บางโตบางโตถอย เพราะเหตุใด หมอนั่นก็เลยว่า เว้ากับพระราชาว่า สะลอยว่าหมอนี่สิมีความพิเศษอย่างใดอย่างหนึ่ง เฮ็ดจั่งใด พระราชาเลยออกอุบายว่า คันซั้นมันอาจสิตื่น ให้เอาผ้าไปปิดปกไว้ แล้วก็ปล่อยช้างเหยียบ เทื่อที่สอง เอาผ้าปกไว้บ่ให้มันเหลียวเห็น หาแผ่นกระดานหาหยังมาปกไว้ บ่ให้มันเห็นคน ให้มันย่างเหยียบไป เมื่อแผ่นกระดานเอาสิ่งมาปกไว้ ย่างไปฮอดสิเหยียบเป็นคือเก่าอีก หลังจากนั้นเพิ่นก็เลยว่า เขามาทูลว่าช้างบ่สามารถเหยียบเฮ็ดตามพระองค์สั่ง ก็เลยว่า เอ๊ะ สะลอยว่าหมอนี่สิเป็นคนมีบุญ หากเป็นเช่นนั้นจงไปนำมาถาม ถามมัคคมาณพหัวหน้า ผู้ใดเป็นหัวหน้า ก็เลยว่า เจ้าฮู้จักมนต์ สามารถบังคับช้างได้บ่หรือจั่งใด ก็เลยว่า ข้าพเจ้าบ่มีมนต์บังคับช้าง เป็นหยังช้างจั่งบ่เหยียบ เจ้าเฮ็ดจั่งใด เจ้าเป็นขี้โจรอยู่บ่ ก็เลยว่าบ่ได้เป็นโจร ข้าพเจ้าบ่ได้เป็นโจร ดังที่เขาหาเรื่องใส่ เจ้าเฮ็ดงานหยัง เจ้าทำอิหยัง เขาจั่งว่าเจ้าเป็นโจร ก็เลยว่าข้าพเจ้าบ่ได้ไปลักเล็กขโมยน้อย พากันถากถางถนนทาง สร้างที่พักริมทาง พากันผูกสถานที่ให้คนข้ามสะพาน เฮ็ดสะพาน เฮ็ดขัวให้คนข้ามน้ำไว้ เพราะความบ่พอใจของผู้นำในหมู่บ้าน ผู้ใหญ่บ้าน ซึ่งเคยได้เบี้ยได้สินบนได้ทรัพย์จากพวกเหล่านั้น แต่กลับบ่เคยได้ บ่ได้ ซึ่งพวกเหล่านั้นเลิกจากการดื่ม การกิน การเที่ยว การเล่น ก็เลยบ่พอใจได้ยุยงใส่ เมื่อว่าจั่งซั้น พระราชาก็เลยเข้าใจการกระทำ เลยมอบทรัพย์ให้อภัยโทษ แล้วก็ยกให้เป็นผู้ใหญ่บ้าน เอาหมอนั่นกลับคืนมา มาเป็นคนรับใช้แก่ แล้วก็ช้างทั้งหลายที่ปล่อยว่าให้ไปเหยียบนั่น ก็เลยว่าช้างเหล่านี้ ยังฮู้บุญฮู้คุณฮู้กุศลของบุคคลผู้ทำไว้ซึ่งบุญกุศลอันดี ช้างเหล่านี้ก็พระราชทานให้ไปใช้งาน ขอให้เจ้านั้นจงทำสิ่งที่เจ้ากระทำไว้แล้วให้ยิ่งๆ เอาเงินให้พร้อม พระราชทานทรัพย์ให้ไปทำบุญ เมื่อเจ้าทำบุญแล้ว จงทำเพื่อเฮานำ เพราะเฮาบ่มีโอกาสสิได้เฮ็ดคือเจ้า พระราชาก็จึงมาแล้วพากันทำ ปลื้มใจ ขี่ช้างมาคุยกับสหาย 32 คน สหาย บุญชื่อว่าบุญเมื่อคุณกระทำแล้ว ด้วยความมั่นใจ ตั้งใจ มีศรัทธาอันหยั่งรากลึก บ่ได้หวั่นไหวในความสรรเสริญและนินทา ก็ย่อมให้ผล เมื่อเป็นเช่นนั้น พวกเฮาทั้งหลายควรพอกพูน ว่าแล้วก็ว่าเฮ็ดจั่งใดสิพอกพูนยิ่งกว่านั้น เฮามาทำศาลา อันเป็นศาลาใหญ่ เพื่อให้คนสามารถบรรจุคนอยู่ได้ ตั้งแต่ข้าราชการ ตั้งแต่คนทุกข์ ตั้งแต่คนเจ็บไข้ได้ป่วยมา เฮาสิทั้งหลายบ่ให้แม่ญิงร่วมนะ เป็นหยังจั่งบ่ให้แม่ญิงร่วม เพราะผู้หญิงเหล่านั้นเมื่อเฮาถูกจับไต่เขาตะแลงแกงไป แม้แต่คนหนึ่งก็บ่ให้กำลังใจ มีแต่กัดแข้วหยันตื่ม แทนที่ว่าผัวถูกจับ เฮาทำความดี แทนที่สิมีจิตใจว่าสิซ่อยเหลือหรือซ่อยบ่ได้ก็ให้กำลังใจบ้าง แต่กลับถูกหยันตื่ม เว้าถากถาง เพราะฉะนั้นศาลาเฮาบ่ควรให้หญิงทั้งหลายนั้นร่วม พากันถากถางเฮ็ดศาลา ฟันไม้ฟันไหลมา ช้างเหล่านั้นก็ใช้งาน ดึงลาก แก่มาเฮ็ด หญิงทั้งหลายเหล่านั้นก็บ่ให้เข้าไปใกล้ บ่ให้เฮ็ด บ่ให้ร่วม ต่อมาเพิ่นว่า มัคคมานพ ซึ่งเป็นผู้ใหญ่ มีเมียอยู่สี่คน เมียผู้ฉลาด เมื่อพอเห็นผัวเฮ็ดจั่งซั้น ว่าสิไปขอเฮ็ด เขาก็บ่ให้เฮ็ด เฮ็ดใด ก็เลยติดสินบนไปจ้างช่าง หัวหน้าช่างว่า ข้าพเจ้าอยากมีส่วนร่วมในการสร้างศาลา ขอท่านจงใช้ปัญญาพิจารณาซ่อยแหน่ เอาเงินให้ ขอว่าแต่ให้ข้าพเจ้าได้เฮ็ดนำพอ เพราะนั้นก็ว่า เออ คันเป็นจั่งซั้น สิพยายาม ถึงเวลาคนไปเฮ็ดไฮ่ ไปเฮ็ดลง เขาไปถากถาง ไปขุด ไปกลน ไปตัดไม้ เพื่อสิเฮ็ดศาลา หัวหน้าช่างก็เลยได้โอกาส เข้าไปแวะเข้าไปอีกทางหนึ่งไปตัดไม้ แล้วก็มาถากไว้ ซึ่งเอิ้นว่าซอฟ้า แล้วก็เอาไปไว้ในเฮือนของนางสุธรรมา ว่าเมื่อถึงเวลาข้าพเจ้าสิส่งคนไปเอา ขอให้จั่งเอามาสู่ศาลา คนทั้งหลายก็ถากถางขึ้น ถึงเวลายกขึ้นไปฮอดการ ได้เวลาอันดี ช่างผู้เป็นหัวหน้าช่างก็ได้ใช้ความปัญญาว่า เอ๊ะ ศาลาของเฮาพร้อมไปทุกอย่าง แต่ยังสิ่งหนึ่ง เพื่อจะให้เกิดความสมบูรณ์ เฮ็ดจั่งใด สิ่งนั้นเอิ้นว่าซอฟ้า สิไปหาที่ใดได้ เวลามันก็สั้นสิทธิ์ คันซั้นไปถามนำเฮือน พวกญาติของเฮา สหายของเฮานั้น บ่มีไม้เหลือค้างไว้บ่ สิมาเฮ็ดเป็นซอฟ้ามัน พอนั้นก็ไปหาอยู่เฮือน ถามเฮือนที่มีไม้มีหยัง ก็บ่มี แล้วไปถามถึงเฮือนนางสุธรรมาว่ามี มีแล้วก็ซื้อโดยทรัพย์ เพิ่นก็เลยว่า ข้าพเจ้าบ่ขาย ถ้าอยากได้ให้ซื่อๆ แต่ให้ข้าพเจ้ามีส่วนร่วมในการสร้างศาลา ก็รีบกลับมาบอกหัวหน้า พวกผู้ชายเหล่านั้น ว่าเพิ่นบ่ให้ ขายก็บ่ ซื้อก็บ่ขาย เฮ็ดจั่งใด เฮาไปถากถางเอาเอง ไม้บ่อึดอยู่ในป่า ผู้เป็นหัวหน้าช่างก็ใช้ปัญญา เพื่อความช่วยเหลืออนุเคราะห์ ซึ่งหัวหน้าช่างพุ้นนั่งอยู่เทิง บ่ได้ลงมา เพราะพร้อมสิเฮ็ด ก็เลยว่าเวลานี้ มื้อนี้ เวลานี้เป็นฤกษ์ดียามดี ถ้าเว้นจากมื้อนี้ไปอีกปีหน้า จั่งสิเป็นฤกษ์ดียามดีคือมื้อนี้ ถ้าเฮาสิไปถากไม้อยู่นี่ เวลามันสิกายไป ฤกษ์สิบ่ได้ ศาลาเฮาสิบ่แล้วภายในปีนี้ จะต้องรอไปอีกเป็นปี เฮ็ดจั่งใดคันซั้นก็จงไปนำมา ไปนำมา ว่าแต่เพิ่นให้มีส่วนร่วม คนทั้งหลายนั้นก็จำเป็นต้องยอม บ่ยอมก็บ่ได้ เพราะเชื่อช่าง ถือฤกษ์ ถือเวลา ช่างว่า ก็ไปนำมา นางสุธรรมาเป็นผู้ฉลาด ใส่คนแกะสลักชื่อเจ้าของไว้ในยอดช่อฟ้า แล้วก็เอาผ้าปกไว้ เขียนไว้ เมื่อคนทั้งหลายไปฮอดก็เลยว่า ไสล่ะช่อฟ้า สิไปมีส่วนร่วม ก็เลยว่านี่ แต่มีข้อแม้ว่าห้ามเอาผ้าออก ตราบใดช่อฟ้ายังบ่ทันขึ้นไว้เทิงเรียบร้อย บ่ให้เอาผ้าออก มันเป็นเคล็ดลับนะ มันจั่งสิเป็นสิริมงคลนะ พวกเหล่านั้นก็ต้องเฮ็ดนำ เพราะมันบ่มีทางเลือก เมื่อเป็นเช่นนั้นก็นำยอดช่อฟ้ามาไว้ ใส่เรียบร้อย ใส่เรียบร้อยแล้วจั่งเปิดออก เมื่อเปิดออกก็เหลียวเห็นชื่อที่สลักไว้เป็นว่า ศาลาสุธรรมา เขียนไว้ในยอดช่อฟ้า คนบางพวกก็บ่พอใจ เว้า เฮาเป็นผู้เฮ็ดมาเกือบตาย แค่ไม้อันเดียว เอามาติดแล้วก็สิเป็นชื่อของคนคนนี้ ถกเถียงกัน แต่ช่างบ่ได้ฟังเสียง รีบกระทำให้มันเสร็จ แล้วก็ลงมา จำเป็นก็ต้องยอม เมื่อเป็นเช่นนั้น เมื่อผู้หนึ่งร่วม ผู้สองก็มี เมียคนที่สาม สุธรรมาคนที่สอง สุนันทาคนที่สาม ก็เลยเฮ็ดสถานที่ขุดสระน้ำลงไป เฮ็ดน้ำ ให้คนขุดบ่อน้ำขึ้น เฮ็ดน้ำไว้ที่ใกล้ศาลา เพื่อคนมาพักสิได้กิน เมียคนที่สุดท้าย คนที่สี่ สุจิตา ก็เลยได้ปลูกไว้ซึ่งต้นไม้รอบๆศาลา เฮ็ดสวนดอกไม้ เพื่อเมื่อคนมาเดินทางมาเมื่อยๆมาพัก กินน้ำ อาบน้ำสะสมพักแล้ว กลิ่นของดอกไม้หอมโชยเข้าไป ก็เกิดความสดชื่นเบิกบาน มีแมลงภู่ แมลง แมงไม้ตอมดอกไม้ เกิดความเบิกบานใจ หอมกลิ่นดอกไม้ แต่เมียคนแรกของเพิ่นเรียกว่าสุชาดา บ่ได้กระทำ บ่มีความคิด มัคคมานพก็เลยไปบอกว่า เจ้าเป็นเมียผู้ที่แรก น้องเมียผู้ที่สอง สุธรรมาได้มีร่วมสร้างศาลา สุนันทาร่วมได้สร้างบ่อน้ำใกล้ๆ สุจิตาสร้างปลูกสวน เจ้าสิบ่เฮ็ดหยังร่วมเขานี่บ่จักอย่าง ผู้เมียก็ลา โอ้ย สิเฮ็ดเฮ็ดหยัง ผู้ใดเฮ็ด เจ้าเฮ็ด ข้อยก็สิได้ตั๋ว ผัวเมียกันเฮ็ด ผู้ใดเฮ็ดก็แล้วตั๋ว สิเป็นหยัง ว่า เฮ็ดไปโลด ทาแต่งแป้งแต่งโต เอ อวดทรง มัคคมานพก็เลยปลูกต้นไม้ เอิ้นว่าต้นทองหลาง ไว้ริมใกล้ๆในสถานที่นั้น แล้วก็ลาดพื้น เอาหินมา หินแผ่นกระดานมาลาดพื้นงามๆ ใต้ต้นทองหลาง เมื่อบางคนมาพักเซาแล้วไปนั่งใต้ต้นทองหลาง ฮ่มไม้หรือเข้าในศาลาได้สบาย บริวารทั้งหลายเหล่านั้นกระทำร่วมกัน ต่อมาว่าวัฏสงสาร กาลเวลา กลืนกินสรรพสัตว์ชีวิตล่วงไปล่วงไป เฒ่าแก่ชรามา ถึงซึ่งความดับขันธ์แห่งธาตุ เอิ้นว่าตาย ธาตุตัวหนึ่งแตกสลาย ขันธ์ตัวหนึ่งดับ แตกสลายคือรูปขันธ์ แต่วิญญาณ เวทนา สัญญา สังขาร วิญญาณบ่ดับ ท่องเที่ยวไป พอเมื่อกระทำตั้งแต่บุญกุศลอยู่ มันก็คิดเห็นแต่บุญกุศล คนเฮาคันเฮ็ดแต่สิ่งใดอยู่ มันก็คิดเห็นสิ่งนั้นล่ะ จั่งซี้ คันไปเฮ็ดบาปเฮ็ดชั่วอยู่ ใจมันก็บกพร่อง คันคิดเห็นคำที่เจ้าของเว้าผิดไป เฮ็ดผิดไป มันก็พร่อง ใจมันก็ร้อนรุ่ม สะทกสะท้าน ใจมันก็วอกแวก หวั่นไหว แต่คันเฮ็ดในสิ่งที่เป็นบุญ บ่เป็นไปเพื่อความเบียดเบียนตนและบุคคลอื่น ใจมันก็หนักแน่น บ่สะท้าน บ่หวั่นไหว เมื่อมานพตายปั๊บ แต่อัตภาพ พอระลึกถึงบุญกุศลอยู่บ่ได้ขาด แม้แต่มีชีวิตอยู่ก็ทำบ่ได้ขาด สร้างน้ำบ่อ ก่อศาลา วิหาร ลานเจดีย์ ปูแผ่นกระดานไว้ 33 แผ่น คันผู้ใดมาพัก ศาลานั้นส่วนหนึ่งนั้นเอาไว้ให้พวกข้าราชการมาพัก พวกเจ้าพวกนาย ส่วนหนึ่งไว้สำหรับคนทุกข์ยากเข็ญใจเดินทางมา อีกส่วนหนึ่งไว้พักสำหรับคนเจ็บไข้ได้ป่วย แบ่งออกเป็นสามส่วน แล้วก็ปูแผ่นกระดานไว้ของแต่ละคนแต่ละคน ถ้าพี่น้องคนใดเดินทางมา มานั่งอยู่ในแผ่นกระดานใด ผู้เจ้าของแผ่นกระดานนั้นเป็นหน้าที่อุปัฏฐาก อุปถัมภ์ หาข้าวหาน้ำให้กิน คันเจ็บไข้ได้ป่วยมาก็รักษานวด หายูกหายามาให้นวด อาบน้ำชำระร่างกาย น้ำกินน้ำใช้ทุกอย่าง เฮ็ดอยู่จั่งซั้นจนตลอดชีวิต เมื่อตายไปแล้วไปไส ไปสวรรค์ จุติในสวรรค์ชั้นดาวดึงส์ เป็นใหญ่ในทวยเทพทั้งหลาย เป็นพระอินทร์ มัคคมานพเกิดเป็นพระอินทร์ บริวารของเพิ่นอีก 32 คนเกิด มีปราสาทขึ้นอยู่ในหั้น ในเมืองสวรรค์นั่น เพราะอานิสงส์การสร้าง ร่วมกันสร้างศาลา เฮ็ดปอกๆ แปกๆ ตัดไม้อิหยัง ตีตะปอกตะปู ขุดดินขุดหญ้าซอยกัน แล้วไปปรากฏขึ้น มีปราสาทใหญ่จักเท่าใดโยชน์ปรากฏขึ้น แล้วก็มีสถานที่เพิ่นได้นั่ง ต้นทองหลางที่ปลูกไว้ในมนุษย์ปรากฏขึ้นในเมืองสวรรค์เป็นต้นปาริชาติ แล้วก็สถานที่ที่ทำหม่องนั่งใต้ต้นทองหลางปรากฏขึ้น เป็นแผ่นหินศิลา เรียกว่าแผ่นบัณฑุกัมพลศิลังอาสน์ สถานที่พระอินทร์นั่ง คันเฮาไปเบิ่งเขาวาดรูปมันก็สิเห็นมีต้นไม้ แล้วก็พระอินทร์ก็นั่งอยู่หั่น ดังเช่นในกัณฑสพร มีต้นไม้พระอินทร์นั่ง นางผุสดีไปขอพร นั่นล่ะ คือปลูกต้นทองหลาง แล้วก็ปูแผ่นหินกระดาน แม้แต่พระสัมมาสัมพุทธเจ้าของพวกเฮา พระองค์เสด็จขึ้นไปเมืองสวรรค์ ไปโปรดพุทธมารดาแม่ของเพิ่น ก็ไปนั่งอยู่ใต้ต้นไม้นั่น ในแผ่นกระดานนั่น แสดงธรรมตลอด 3 เดือน แก่เทวดาทั้งหลายในโลกธาตุนั่น โปรดพุทธมารดา อภิธรรม 3 เดือน ก็ไปอยู่หั่น นั่นอานิสงส์ที่เฮ็ดไว้ บาดก็เลยมาระลึกว่า เอ บุญเฮาได้โดยอันใด เฮ็ดอันใดมา ฮู้เห็นบุญเจ้าของ มีบริวาร นางฟ้อนนางรำ ปรากฏขึ้นเป็นบริวารอยู่ 25 โกฏินั่นนะ บริวารของเพิ่น แล้วก็เมียได้ปรากฏขึ้น นางสุธรรมาตามไป นางสุนันทาไป สุจิตา นางสุธรรมาก็มีศาลาปรากฏขึ้นเป็นศาลาสุธรรมา สถานที่ประชุมของทวยเทพ นางสุนันทาได้เฮ็ดน้ำบ่อไว้ ก็ปรากฏขึ้นเป็นสระโบกขรณี สระดอกบัวขาว ดอกบัวปรากฏขึ้น เอิ้นว่าสระโบกขรณี ในเมืองสวรรค์ นางสุจิตาได้เฮ็ดสวนดอกไม้ ก็ได้ปรากฏขึ้นเป็นสวน ดอกไม้จิตตวันปรากฏขึ้นในเมืองสวรรค์ สำหรับพวกนางอัปสรเทพเทวดาบางพวกไปชมสวนดอกไม้ ไปนอนพักกลางเว็นชมสวน ก็เลยมองไปว่า เมียอีกผู้หนึ่งเรียกว่าสุชาดา บ่เห็น เหลียวหา พุ้นไปเห็นอยู่เกิดเป็นนกกระยางอยู่ในซอกเขา อยู่ในห้วยหนอง ก็เลยจิตเกิดความอาลัยห่วง เลยลงมา ลงมาแล้วก็เว้าให้ฟังความเก่าความหลัง ผู้เป็นเมียก็ฮ้องไห้ แล้วก็นำขึ้นไปสู่ ไปปล่อยไว้ในสวน ในสระโบกกรณีของนางสุนันทา เป็นอัตภาพของนก เมื่อคนทั้งหลายมองเห็นก็ถาม นางหญิง นางฟ้อน นางรำทั้งสอง ตั้ง 25 โกฏิ บ่ได้น้อย เว้าถากถางเยาะเย้ย เพราะตนบ่ได้ทำบุญไว้ ก็เลยเกิดความละอายใจ ขอลงมาสู่เมืองมนุษย์คือเก่า มาเป็นนกกระยาง ผัวก็เอานำลงมา เฮ็ดจั่งใดเจ้าจั่งสิได้ไปอยู่นำ ศีล เจ้าบ่เคยเฮ็ดบุญ เฮ็ดบุญ ให้รักษาศีลห้าข้อ ตลอดชีวิต สัตว์ที่มีชีวิตอยู่ห้ามกิน กินแต่สัตว์ตาย เมื่อกินแต่สัตว์ตาย มันก็บ่ได้กินอาหารเต็ม เพราะต้องรอให้มันตาย เพิ่นว่าถึงบางครั้ง พระอินทร์ได้ลงมา เนรมิตกายเจ้าของเป็นเหมือนกับปลา คือปลาตายหงายท้องลอยไป นางนกกระยางตอดขึ้นมาคาบว่าสินกปะ คิดว่าเป็นปลาตายว่าสิกิน แต่กลับดิ้นกระดิกหางก็คิดว่าปลานี่บ่ตาย ปล่อยลง ทดสอบใจเมียว่ารักษาศีลส่ำใด ผู้เป็นเมีย นางนกกระยางก็ปล่อย แล้วก็ได้อัตภาพกลับคืนมาเป็นพระอินทร์โดยเว้าอนุโมทนาบุญ เวียนว่ายตายเกิดท่องเที่ยวอยู่หั่น เป็นนกกระยางอยู่หั่น 500 ปีพุ้นนะ หลังจากนั้น อานิสงส์นั้น เคยรักษาศีลก็เลยไปเกิด เป็นลูกสาวของเทพแห่งอสูร ถึงฤดูกาลอสูรก็ให้ลูกสาวอภิเษก ให้เลือกคู่ นี่คือวัฏสงสาร พาเวียนว่ายตายเกิด ศีล ที่เฮาได้ยินว่า สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา ศีลเป็นเบื้องต้นไปสู่สุคติ ไปสวรรค์ได้ก็เพราะศีล สวรรค์ได้ก็เพราะบุญ มีความสุข อันนี้เว้าถึงศีล การรักษาศีล แต่เขารักษาศีลนั่น มันรักษาด้วยความจริงใจ ไผสิเว้าสิว่า การทำบุญเขาทำด้วยความจริงใจ ไผสิเว้าสิว่า บ่ได้สะท้านหวั่นไหว นี่คือความแตกต่าง นี่เว้านิทานให้ฟัง คำว่านิทานก็คือสิ่งที่นมนานผ่านมา แต่มาเอาข้อคิดที่พวกเฮาเฮ็ด ถ้าเปรียบเฮาทั้งหลายก็ทำบุญ ลางเทื่อลางคนว่า โอ้ย ข้าน้อยไปอยู่ ไปเฮ็ดบุญคือไข้ป่วย คือเจ็บขา ไสคือบ่ได้บุญ ผู้เขาบ่เฮ็ดมันคือรวยแท้ ข้าน้อยไปคือบ่รวย ความแตกต่างลางเทื่อเฮาบ่เข้าใจ ดังที่ได้ยินเว้าสู่ฟังนี่ว่า มคมโนเพ็ญบุญ สร้างน้ำบ่อก่อศาลา อิหยังต่างๆ บ่ได้หวั่นไหว ลองสมมุติว่าคือพวกเฮานี่ แค่เฮามาวัดจำศีล มีผู้เว้าให้ โอ้ย ไปวัด มันได้หยังล่ะแม่ใหญ่ มันสิเป็นจั่งซั้น มันสิเป็นจั่งซี้ เขาเว้าใส่ให้ได้ คันมีบุญ มีบุญหลายให้นำแหน่เด้อ แบ่งให้แหน่ เจ้าผู้ตอนบุญใหญ่ อิหยังต่างๆ แท้นี้เฮาก็เกิดความโมโห สะท้านหวั่นไหวแล้ว จะฮ้ายเขา ละเคียดให้เขา คิดอยากเหน็บแนม คิดอยากเว้าส่อเสียด สูน ลางคนมีผู้ท้วง ใจออกแล้วบาดบ่อยากไปแล้ว โอ้ย ไปหลายเขาเว้าให้เว้ย ไปวัดหลายเขาเว้าให้ เพิ่นว่า บ่อยากไปปานใดดอก ลางเทื่อบ่เว้าให้กับหมู่เจ้าของเองนี่ล่ะ เว้ากันเอง เว้ากันเอง เพราะจิตมันพร่อง เมื่อจิตบกพร่องก็มองเห็นแต่โทษคนอื่น อดบ่ได้ อยากเว้าให้